라디오의 첫 번째 사연입니다. 우리 반 남자애가 싸우다 머리 피났어요. 사연 들으러 가봐요. 안녕하세요. 이제 5학년인데 아직 4학년인 평범한 초등학생입니다. 제가 방학까지 일주일 남았을 때 이야기입니다. 사교시가 끝나고 점심시간입니다. 얘들은 밥 먹고 놀고 있었을 때죠. 남자애 3명끼리 장난치며 놀으러 왔는데 실수로 한 명을 때렸어요. 그래서 그 애도 때렸어요. 남자애들을 A, B 싫어할게요. 그렇게 되다가 싸움이 벌어졌어요. C가 B를 때렸어요. 그리고 싸움이 났죠. A는 막으려다가 A, C가 싸웠어요. 몸싸움으로요. 그러자 얘들은 그만하라고 했어요. 해도 안 돼요. 그러더니 A가 C를 눕혀잡고 머리를 주먹으로 때렸어요. 친구들 몇 명은 담임 선생님을 불렀어요. 선생님이 오고 저와 얘들은 밖으로 나갔어요. 10분 후 계속 싸웠어요. 어떤 애가 체육생을 부르고 A, C를 데리고 가는데 A 머리에 피가 있었어요. C는 잘 안 보였어요. 저만 봤어요. 저와 얘들은 반으로 들어갔습니다. 그때 정말 무서웠어요. 여기까지 사연입니다. 달총님이 많이 놀랬겠네요. 저희 반 얘들도 자주 싸웠지만 이 정도는 아니었어요. A, B, C님은 괜찮으신가요? A님 머리에 피가 있다는 걸 보는 순간 전 많이 놀랐어요. 달총님 힘내세요. 이상입니다. 이때까지 들어주신 분들 너무 감사하고 다음에 또 만나요. 안녕.